낭만 대통령의 문학 토크 시간입니다. 라파레 클래스 대표로 완. 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 네, 오늘은 헤세입니다. 헤르만 헤세. 헤르만 헤세는 1877년에 태어나서 1962년에 세상을 떠납니다. 그러니까 86세 장수하셨네요. 장수하셨어요. 헤세는 독일 슈바벤의 작은 도시 카르프에서 태어납니다. 아버지는 선교사였지만 할아버지는 인도학자였어요. 군데르트라고 하는 분의 손자였죠. 손자가 바로 헤세죠. 아버지는 선교사였고요. 네, 어렸을 때 스위스 바제르에 있는 전도관에서 자라납니다. 목사가 되기 위해서 힘들여 진학한 마울브론 신학교에서 도망쳐 나옵니다. 그리고 16살 때 자살을 기도합니다. 그러나 미수에 그치죠. 고향 페로트 기계공장에서 견습봉이 되어서 탑에 그 붙어있는 그 시계 있잖아요. 시계. 탑에 그 설치되는 시계에 톱니바퀴 닦는 일을 합니다. 서점에 들어가서 9년 동안 또 일합니다. 수레바퀴 밑에서 이 작품을 발표하던 무렵에 그는 낭만적인 색조가 높은 작품들을 씁니다. 제1차 세계대전 후에는 내면적인 세계, 인간의 내부에 숨어있는 지성, 감성, 이런 이중성을 추구했다고 합니다. 동양적인 신비사상에도 깊은 관심을 보였고요. 1923년에 스위스 국적을 취득합니다. 거기서 부인 니논과 함께 생활하면서 망명자들을 돕죠. 그의 대표작인 수레바퀴 밑에서, 그리고 데미안이 있죠. 또 황야의 늑대가 있습니다. 또 유명한 유리알 유희가 있죠. 그는 이런 작품들의 후광으로 1946년에 노벨문학상을 수상합니다. 그러니까 그러니까 70살이네요. 70세에 노벨문학상을 수상하는 영광을 안게 됩니다. 여러분, 수레바퀴 밑에서 데미안, 그리고 유리알 유희, 그리고 황야의 늑대, 헤세의 작품 많이 사랑해 주세요. 네. 자, 맞춤법 띄어쓰기 우리말 코너입니다. 네, 눈 어둡다 붙어요. 눈 어림 붙어요. 눈 어림은요, 눈대중 그 말이에요. 눈대중. 그리고 손 어림 있고요. 눈 어림하다 붙어요. 눈 언저리 붙어요. 입 언저리 붙어요. 예. 눈 얼음 붙어요. 눈 어둡다 붙어요. 눈 어림 붙어요. 눈대중 붙어요. 손 어림 붙어요. 눈 어림하다 붙어요. 눈 어림해 띄고 보다. 눈 언저리, 입 언저리 붙어요. 눈 얼음 붙어요. 네.
자, 다음은 맞춤법 띄어쓰기 우리말에 이어서 글교정 코너입니다. 글교정 코너요. 아, 시조인가요? 네. 이렇게 왜 시조를 이렇게 따로따로 띄어요? 이렇게 붙여서 하세요. 시조는 아, 이렇게 하는 게 좋아요. 네, 이렇게 연을 나누지 말고 시조의 전통, 이게 시조죠. 이게 시조. 네. 차가운 산등성이 오래된 집성촌에 엄동이 떠나가니 잔설도 사라지네. 사라진다. 사라진다. 철쭉꽃 기지개 켜면 모여드는 상춘객. 철쭉축제. 차가운 산등성이 오래된 집성촌에 엄동이 떠나가니 잔설도 사라진다. 오래된 침묵촌에, 집성촌에 하지 말고 침묵촌에. 예? 아, 상턴생이 외로운이라 할까? 외로운 침묵촌에, 외로운 집성촌에, 외로운 집성촌에 엄동이 떠나가니 잔설도 사라진다. 꽃들이 기지개 켜면, 꽃송이, 꽃송이, 꽃들이 기지개 켜면 모여드는 상춘객. 괜찮죠? 예. 자, 교정문입니다. 잔소로 미겨내며 보살핀 꽃망울들 봄처녀 미소 안고 찾아와 안아주니 잠옥년 실한 한 송이, 실한 꽃송이 봄볕, 봄볕이겠지? 봄볕, 봄볕 속에, 봄볕 속에 웃는다. 이렇게. 목련, 찬 소름 이겨내며, 찬 소름, 소구름 이겨내며, 그냥 소구름도 괜찮지. 소구름 이겨내며, 이겨내며 보살핀 꽃방울들 소구름 이겨내며 키워온 키워온 아 꽃방울들 키워오다 키워온 꽃방울들 봄처녀 미소 안고 찾아와 안아주니 봄처녀 봄의 쌀 미소 안고 찾아와 안아주니 잠옥년? 그럼 제목을 잠옥년으로 해야지. 응? 잠옥년을 보랏빛인가? 보랏빛 실한 꽃송이 봄볕 속에 봄의 쌀이 있으니까 응? 봄이 있으니까 햇볕 속에 웃는다. 햇살, 햇발 아래 웃는다. 뭐 이렇게 한다. 잠옥년, 소구름 이겨내며 키워온 꽃망울들. 봄의 쌀 미소 안고 찾아와 안아주니 보랏빛 실한 꽃송이 햇발 아래 웃는다. 괜찮죠? 아버지의 손이요? 아버지의 손. 소정이 디카시 집이 나올 것 같아요, 여러분. 소정이 디카시 집 나올 것 같아. 제목이 뭔지 아세요, 여러분?
웃지 말아요. 웃지 말아요. 예, 소정이 뒷가시집. 웃지 말아요. 소정이 뒷가시집. 웃지 말아요. 예, 곧 나올 것 같아요. 예, 여러분. 녹슨 채 귀퉁이에 아 핫간 귀퉁이에 녹슨 채 어깨 죽지만 걸치고서 불타는 노을 불타는 노을 바라보며 가슴앓이 하고 있다. 이럴까? 아버지의 손 헛간 귀퉁이에 헛간 귀퉁이에 녹슨 채 어깨 쪽지를 붙여주고 죽지만 걸치고서 불타는 노을 바라보며 가슴앓이 하고 있다. 괜찮아요? 디카신데 요건데 응? 요거 디카시 뭐야? 뭐지? 왜 이렇게 크지? 응? 요거. 아버지의 손. 헛간 귀퉁이에 녹슨 채. 어깨 쪽지만 걸치고서 불타는 노을 바라보며 가슴앓이 하고 있다. 괜찮죠? 오, 예, 소정이 디카 시집이 곧 나올 것 같아요, 여러분. 그죠? 네. 송호님, 아정님 안녕하세요. 하루과야님 안녕하세요. 하루과야님, 교수님, 문호님 안녕하세요. 송호님, 소정님 안녕하세요. 세실리아님, 송호님, 줄리님, 아정님, 하루과야님, 소정님 안녕하세요. 아정님 모두 깍꿍, 소정이님, 문호님들 반갑습니다. 네, 예, 소정이님의 디카 시집이 세상에 나올 것 같아요. 예, 송호님, 영권님 안녕하세요. 영권님, 송호님 안녕하세요. 송호님, 철축축제 시조시심 멋집니다. 영권님, 시조시심 새로운 해석 멋져요. 송호님, 목련시심 멋집니다. 줄리님, 철쭉축제 시조시심 의미 좋아요. 영권님, 자연과 사물에 대한 시조시심 멋져요. 영권님, 줄리님 안녕하세요. 자줏빛이에요. 자주에다가 자줏빛이라고. 아, 보랏빛이 아니라. 아, 그게 자줏빛이라고 그러는데. 보랏빛이 아니라고. 자줏빛이에요. 자줏빛 실한 꽃송이. 아, 보랏빛이 아니라고. 자목련이 자줏빛이야? 자줏빛이라는데요. 자, 세실리아님, 목련 시심 이미지 좋아요. 하루과님, 소정이님 축하드려요. 하루과님, 미리미리 축하합니다. 네, 줄리님, 디카 시집 기대합니다. 하루과님, 곡괭이. 예, 아정님 디카시심 좋아요. 세실리아님 다양한 디카시심 멋져요. 송호님 디카시심 멋집니다. 영권님 디카시심 멋져요. 네. 자, 자기 디카시집 하나 가질 수 있다면 행복하죠. 예, 저도 디카시집 하나 갖고 싶습니다. 네, 여러분. 시인은 누구나 아마 디카시집을 욕심낼 것 같아요. 그죠? 그러죠. 소문이요? 소문? 아, 교정본.
소문. 소문이라고? 옆집 순이 엄마. 비밀스러운 얘기 듣던 저 친구 입 좀 보소. 근질근질, 근질근질. 쉿, 근질근질, 쉿. 옆집 순이 엄마. 비밀스러운 얘기. 듣던 손이 엄마 친구에게 비밀스러운 얘기 듣던 저 육전보소 입 좀 벗어. 옆집 손이 엄마 친구에게 비밀스런 얘기 듣던 저 입 좀 벗어. 근질근질. 요건데요. 와, 잘했는데요. 소문. 미풍. 옆집 손이 엄마 친구에게 비밀스런 얘기 듣던 저 입 좀 보소. 근질근질. 야, 좋은데요? 착상 좋아요. 네, 좋습니다. 착상이 좋습니다. 네. 점수가 높습니다. 달맞이요. 달맞이. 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 기다림. 기다림. 그냥 기다림의 요정 하면 되잖아. 기다림의 요정. 기다림의 요정. 이렇게. 외국에서 온, 그래. 외국에. 외국에서 온, 외국에서 온 몸. 외국에서 온 몸. 웃는 것도, 우는 것도. 나의 목, 나의 목. 이렇게 뿌리, 잎, 열매까지. 버릴 게 하나도, 하나도 없단다. 밤 활동하는 곤충들의 매개체. 낮은 부끄러워 밤에만 핀다. 낮에는, 낮에는 사람들의 친구 되고, 밤에는 나만의 친구 된다. 예쁜 옷은 밤에만 입는다. 샛노란 옷 갈아입고서 활짝 웃는 모습. 웃는 모습. 웃다 보면 좋은 일만 생길 거고. 웃다 보면 화낸 일이 여기까지는 할 필요 없지. 웃다 보면 좋은 일만
생길 거야 이런 식으로. 자, 달맞이, 달맞이 꽃을 말한 것 같은데, 달맞이가 아니라 달맞이 꽃. 기다림의 요정. 외국에서 온몸은 안 해도 될 것 같은데, 우는 것도 웃는 것도 자기 못 해, 자기 못, 자기 목, 자기 목 이렇게. 뿌리 잎 열매까지 버릴 게 하나도 없다. 밤 활동하는 곤충들에게 매개체. 낮엔 부끄러워 밤에만 핀다. 낮에는 사람들의 친구 되고 밤에는 나만의 친구 된다. 예쁜 옷은 밤에만 입는다. 샛노란 옷 갈아입고서 활짝 웃는 모습. 좋은 웃다 보면 좋은 일만 생길 거야. 뭐 이런 식으로. 이러면 되겠죠? 춘분이요. 춘분. 송호님의 치조 춘분. 밤에 반으로 쪼개주면 불만이 사라지고 낮과 밤 갖게 되면 공평한 세상이니. 공평한 세상이니. 평등이 이와 같다면 아우성은 없겠지. 아우성은 없겠지. 춘분 반으로 반으로 쪼개주면 불만이 사라지고 낮과 밤 갖게 되면 공평한 세상이니 평등이 이와 같다면 아우성은 없겠지. 괜찮은데요? 춘분 송은 반으로 쪼개주면 불만이 사라지고 낮과 밤 갖게 되면 공평한 세상이니 평등이 이와 같다면 아우성은 없겠지. 괜찮아요. 예. 우리 엄마 손부채요. 시조인가요? 앞마당 너른 편상 모깃불 펴놓고 언니랑 별 해가 어에 이어 해이며 옥수수 감자 옥수수 하나만 해. 옥수수 쪄서 먹던 그날 밤 엄마 손부채 무릎 빼고 잠들었지. 사사해도 돼요. 행여나 물릴세라 사방을 붙여주던 모기의 모기에 물릴세라. 아, 사방을 붙여줘. 모기에 물세라 사방을 붙여주면. 붙여줬지. 서럽던 막내딸은 그 사랑 못 잊어서 아직도 그날의 추억. 엄마 무릎 그리워. 그리워.
총총한 북두칠성. 유성이 별똥별이. 별똥별 흐르던 바. 개구리 울음소리, 풀벌레 노래소리, 희미한 여름밤 추억, 잔잔하게 흐른다. 그리운 여름밤 추억. 희미한도 되고, 그리운도 되고, 그리운 여름밤 추억, 잔잔하게 흐른다. 청춘의 한 시절을 무심코 지냈더니 가슴에 잠든 추억. 가슴에 잠든 추억. 해초로 출렁이고, 해초로 출렁이고. 추억을 빚질하는가? 추억을 빚질하는가? 추억을 빚질하는가? 여름밤, 그리운 여름밤 정경, 잔잔하게 흐른다. 추억을 빚질하는가? 소리 없는 고독이요? 추억을 빚질하는가? 소리 없는 그리움, 소리 없는 그리움아, 소리 없는 그리움아, 이런 식으로. 이래도 될 것 같은데. 자, 울엄마 손부채, 인해당, 앞마당 여름평상 모깃불 피워놓고 언니랑 피얼 헤이며 옥수수 쪄서 먹던 그날 밤 엄마 손부채 무릎 빼고 잠들었지. 모기에 물릴세라 사방을 붙여줬지. 철없던 막내딸은 그 사랑 못 잊어서 아직도 그날의 추억, 엄마 무릎 그리워. 총총한 북두칠성 별똥별 흐르던 바. 개구리 울음소리, 풀벌레 노래소리, 그리운 여름밤 전경 잔잔하게 흐른다. 청춘의 한 시절은 무심코 지내더니 가슴에 잠든 추억, 해초로 일렁이고. 추억이 있어버리네. 가슴에 잠든 소리 없는 그리움. 여기를 그러면 그리움 빛이라는가? 소리 없는 보고품. 소리 없는 보고품, 이런 식으로. 청춘의 한 시절을 무심코 지내더니 가슴에 잠든 추억, 해초로 출렁. 그리운 빛이라는가? 소리 없는 보고품. 보고품아, 소리 없는 보고품아. 이러면 되죠. 자, 이번에는 영권님의 중봉 조원 선생이요. 자, 교정부에요. 쳇바퀴 도는 그리움. 아무리 권해도 누일 데 없어. 불면의 밤 사늘이 돌고 돈다. 잘 써요. 예. 영권님이 아주 잘 씁니다. 바람이 차고 다시 읽기까지. 바람이 차고 다시 읽기까지. 해지고 별빛 다시 널리기까지. 아직도 남은 오빠 노을로 떠있다, 이래 되죠. 가슴에 고인 풀벌레 소리, 속삭이는 새들의 향연. 어제를 벗고 차르랑차르랑 글결로 서로를 깨운다. 좋고요. 등불처럼 희쁜 향기,
안개 띄고 속에 세불어. 안개, 물안개 속에서 자꾸 커지고, 대쪽 같은 나라 사랑, 장렬히 쏟아져 내린다. 느긋한 시간의 문, 열리는 밤하늘에 달물이 얼싸안고, 별빛 꿈틀꿈틀, 님의 숨결 감싼다. 고이 밟고 오는 그 발자국, 덧없는 시간에 불려, 속 끓고 바람 불어, 툭 터지니, 촉촉한 그 이름, 영혼이 새긴다. 오, 잘 쓰네요. 예. 아주 좋아요. 예, 좋습니다. 디카시예요. 봄날은이라고. 봄날은 디카시라고요. 봄날은 이건데 뭐지? 벚꽃인가? 벚꽃? 벚꽃인데요. 꽃샘추위 몰려와도 얻기 세우며 한가득 설렘 도란도란, 설렘 한가득 도란도란, 이게 낫지. 설렘 한가득 도란도란, 햇살 따라 쓸어 내리는 살포시 보듬는 하얀 행복. 너무 길어도 안 좋아요. 너무 길게 쓰려 하지 마세요. 어깨 세우며도 안 해도 봄날 은은 안 해도 되죠. 봄날, 나의 봄날도 좋죠. 나의 봄날, 연꽃, 나의 봄날. 자, 나의 봄날, 연꽃, 꽃샘추위 몰려와도 설렘 한가득 도란도란, 살포시 보듬는 하얀 행복. 됐죠? 이렇게 하면 됩니다. 다 했네요. 다 했습니다, 여러분. 다 했습니다, 여러분. 다 했습니다, 여러분. 자, 여러분, 채팅창 게시판 카톡에 보낸 작품 중에 교정하는 작품이 있다, 2번. 교정 다 했다, 1번. 올려주세요. 송원희 배례짱님, 안녕하세요. 네. 아, 세실리아님, 송원님, 다재다능한 시 부러워요. 배례짱님, 세실리아님, 안녕하세요. 예, 용꽃님, 배례짱님, 세실리아님, 소정이님, 미풍님, 아정님, 반갑습니다. 줄리님, 울엄마 손부채 동심의 시조 시심 공감해요. 영꼬님, 사랑의 기운이 가득한 시심 감동입니다. 멋져요. 세실리아님, 유년 시절의 그리움과 사랑이 묻어나요. 소고님, 추억이 네번 나와요. 추억이 네번 나온다고? 추억이 네번 나온다고? 추억이 네번 나온다고? 추억이? 모깃불 피워놓고 언니랑이 옥수수 처먹던 그날 밤 잠들었지. 여기는 없지. 모기 물리새라 사방을 붙여줬지. 그날은 문이어서 아직도, 아, 그날의 추억. 엄마, 아직도 그날의 행복. 그날의 행복. 엄마 무릎 그리워. 통통한 북두 칠성, 별똥발 흐르던 밤, 개구리 울음소리, 풀벌레의 노랫소리, 그리운 여름밤 전경 잔잔하게 흐른다. 없고, 청춘의 한 시절을 무심코 지내더니 가슴에 잠든 추억 해초로 출렁출렁, 그리운 빛이라는가, 보고 소리 없는 보고품아. 됐죠? 추억 한번 있죠? 네. 추억 한 번으로 고쳤습니다. 네, 고쳤습니다. 고쳤습니다.
고쳤습니다. 추억 한 번으로 고쳤습니다. 네, 아정님 선부채 시조 시심 좋아요. 네, 별이짱님 선부채 시심 멋져요. 별이짱님 영권님 시심 좋아요. 영권님 교수님 교정 감사합니다. 성호님 시심 멋집니다. 줄리님 중봉 시심 시험 멋져요. 영권님 벚꽃입니다. 예, 네, 성호님 디카 시심 멋집니다. 네, 영권님 교수님 교정 감사합니다. 무노님들 격려 고맙습니다. 비례짱님, 네, 줄리엣님 봄날 디카시 좋아요. 네, 세실리아님 디카시시 멋져요. 네, 소정이님 교수님 수고하셨습니다. 영권님 무노님들 격려 감사합니다. 네, 비례짱님 다이타 하고요. 줄리엣님 다 했고, 영권님 다 했고, 세실리아님 다 했고, 꽈루꼬야님 다 했고, 송호님 다 했고, 소정이님 다 했고, 미풍님 다 했고, 네, 정선님 안 왔어요? 미풍님 왔네. 미풍님, 그리고 소정이님, 그리고, 소리님 안 왔어, 소리님? 소리님 안 보이는데? 소리님 결석? 소리님 안 보여. 결석하지 않기로 했는데. 나는 6년을 개근하고 있구만. 어? 6년을 개근하고 있는 사람도 있는데 빠지면 되이쇼. 어? 빠지지 마세요. 한번 마음먹으면 개근해야죠. 알았죠? 자, 오늘은 여기까지 하겠습니다. 자, 마무리로 경인일보 신춘문의 좌판이요. 좌판. 경인일보 신춘문의 당선작 좌판, 송정화 시인의 작품입니다. 낯선 간이역에는 거대한 몽상과 혼돈의 장이 섭니다. 그곳에서는 가끔 죽음 바다도 싱싱하게 거래됩니다. 수전증에 걸린 노파에게 좌판의 생으로 끌려다니는 그녀는 등푸른 생선입니다. 미끈거리는 그녀의 몸을 좌판 위에 올려놓고 노파는 하루에도 몇 번씩 떨리는 손으로 진로를 더듬습니다. 제발 나를 풀어줘. 몽롱한 그녀의 눈은 점점 빛을 잃어가지만 푸른 물살의 전율을 기억하는 몸은 여전히 싱그럽습니다. 가는 귀 먹은 노파의 손은 좌판만 땅땅 두드립니다. 비릿한 바다 냄새에 이끌린 사내들이 그녀의 주변으로 모여듭니다. 신명이 난 노파는 덜덜거리는 손으로 바다를 들고 한껏 부풀립니다. 그녀의 푸른 등에는 매혹의 바다 무늬가로 새겨져 있습니다. 매력적인 바다야. 못 사내들의 탐욕이 번뜩입니다. 불빛이 슬쩍 끼어들어 그녀의 등을 한번 쓱 쓰다듬어 봅니다. 탄력 있는 몸이야. 몽상의 바닷속으로 한 사내가 출렁거리며 걸어 들어옵니다. 노파는 서둘러 그녀의 몸을 도파 위에 모로 눕힙니다. 그녀의 몸에서 우우 깃털처럼 바다의 지느러미가 일어섭니다. 한껏 달구어진 몽상의 도마 위에서 그들이 몸을 섞습니다. 지폐를 챙긴 노파의 손은 알고 있습니다. 비릿한 그녀의 몸속 깊이 들어가 보면 바다는 이미 딴 세상으로 훌훌 떠나버린 지 오래라는 것을, 야, 이렇게 좌판을, 시적 영상화를 이렇게 멋지게 꾸려냈네요. 참 멋집니다. 참 세상에는 멋진 사람들이 참 많은 것 같아요. 그죠? 멋진 사람들이 많습니다. 자, 이번에는 낭만 대통령의 작품 하나 읽고 마무리하겠습니다. 한국문예문학상 수상작 동백꽃입니다. 자, 음악 좀 나와보실까요? 네, 음악 나와보시죠. 한국문예문학상 수상작 동백꽃 박덕은. 고래가 숨을 곳 찾다가 붉게 뛰어든다. 저녁이 덮치기 전에 전설의 경계를 밟고서 서러운 착살에 울부짖음 번지면 포경꾼들은
뼈와 살이 눈물처럼 흩어지는 바다의 어린 기억을 잡아 낚아챈다. 동백의 개화로 죽은 숨결이 다시 열린다는 설만 수평선에 걸쳐 둔 채 고래는 섬의 목탁 소리 물고 엉켜있는 천리길 풀면서 주먹이 판치는 폭풍 속으로 내던져질 때마다 찢긴 지느러미와 뿌연 연기의 벽만 높인다. 바닥에 엎질러진 울음에도 단단한 저항의 힘으로 일어서며 치솟는 향기. 이제는 철 앞마당에서 고요히 가부좌 틀고 있다. 제 숨 밀어넣어 아린 무늬 키우는 고래. 열병할 듯 온몸 펄펄 끓다가 쏘아붙인 상흔들 가라앉히며 화음으로 피어난다. 네, 오늘은 여기까지 하겠습니다. 여러분 건강하시고 행복하세요. 그리고 3년 이내에 꼭 재산이 3배 이상 늘어날 겨 올해 내 전국구 문학상 두세 개 이상 꼭 받게 될 겨 믿습니다. 마지막으로 낭만 대통령의 작곡 두 곡 들려드리면서 오늘 마무리하도록 하겠습니다. 네, 짠. 나와보실래요? 나와보세요. 나와보시오. 짜잔. 영권님, 문우님들 격려 감사합니다. 비례장님 수고하셨습니다. 아정님, 교수님 수고 많으셨습니다. 네, 문우님들 굿나잇. 세실리아님 수고하신 교수님 감사합니다. 하루과님 고등어가 불쌍해요. 네. 네, 하루과님 화음으로 피어난다. 네, 송호님, 문우님들 굿나잇. 네, 하루과님 교수 문우님 편안한 밤 되세요. 영권님 교수님 수고 많으셨습니다. 문우님들 함께해서 행복합니다. 편안함 쉼 하세요. 제실리아님 문우님들 좋은 밤 되세요.